영혜원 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 함께 있음은 좋은 사람 용혜원 그대를 만나던 날 느낌이 참 좋았습니다 착한 눈빛 해맞은 웃음 한마디 한마디의 말에도 따뜻한 배려가 있어 잠시 동안 함께 있었는데 오래 사귄 친구처럼 마음이 편안했습니다 내가 하는 말들을 웃는 얼굴로 잘 들어주고 어떤 격식이나 체면 자립 없이 있는 그대로 보여주는 솔직하고 담백함이 참으로 좋았습니다 그대가 내 마음을 읽어주는 것만 같아 둥지를 잃은 새가 새 둥지를 찾은 것만 같았습니다 짧은 만남이지만 그대는 함께 있으면 있을수록 더 좋은 사람입니다 감사합니다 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 감사합니다